完成强制检测行动后，周五早上七时许，居民可以外出。政府周四晚七时起，将北角东发大厦 A 至 D 座列为受限区域，所有在区域内的人必须接受强制检测。居民需出示证明没受感染的手机短讯，或佩戴手环证明已做了检测，才可以经指定出口离开。迟噶啦，因为我哋六点几就要到噶啦，就要接间嘅咁样。咁你自己觉得即系咁样突然做一个围封，你自己觉得恰唔恰当咧？即系都影响到你翻工。嗯，都唔紧要嘅，呢啲系应该早啲做系最好，因为唔好扩散。你要知道边个有边个冇咁样。七点解封系咪阻止你翻工啊？而家你哋都阻紧我。有居民做了检测，一收到短讯，不过早上出门时就发现家门外贴了通告，说找不到他。佢咧就写住政府已多次巡查此单位，要求单位内任何人士根据相关宣告登记及进行检测，但我们多次探访中。均得不到回應，咁但係我好奇怪啦，我其實係尋日佢已經 send 個 message 啫嘛，我有個檢測，即係做咗一個檢測噶啦，咁佢門口用黐張咁嘅紙，咁我究竟我出嚟定出嚟咧？瞓咗覺，咁但係我就即係瞓咗覺，我就聽唔到話有人會話巡查咁樣咯，咁但係講真，我基本上我自己好清楚知道我係有咗 message， 我做咗檢測噶嘛，咁我你拍門話揾唔到我咁，咁我瞓覺好安心啊，本身係咪先？咁你我就係做咗檢測，我先至翻落屋噶嘛。封锁区内的一间餐厅，数名员工在店内等了一整晚，但当局没有安排他们做检测。结果，出咗个票票号5000蚊，话我哋冇检，冇喺指定时间内检。跟住我哋咪同翻嗰啲检测人员讲翻件事啦，咁嗰啲人就梗系话叫我哋打电话投诉啦。我哋当时就好似而家咁样落咗半集，咁就你都有开住单。咁樣就大家輪流休息，咁就睇下幾時有人合門通知我哋，但係成晚都未人通知。有冇嘗試過出嚟？有，我哋都有，其實有行出行入出嚟睇過。咁啲趁啲警察先生就你眼望我眼，但佢都冇通知我哋要做任何檢測嗰啲嘢。會唔會交啊？唔交啊，都係佢哋冇通知啊。政府表示，截至凌晨二時，區內約475名居民接受檢測，沒人確診。又只发现15人没进行强制检测，向他们处以罚款和发出强制检测令。当局派员到访约660户，不计早前已撤离的 C 座6号及7号单位，约190户没有应门，当中包括确诊者和可能已隔离的住户，亦有部分单位可能是空置。政府说没有相关详细资料，而相关区域直到早上11时半才解封。